Hello， 又是照常问功课的时间了。啊，这个 Coco 小朋友呢 ?Hello。即是这个熊仔他这次呢就问减数、哦、你是不是小学一年班啊你扮住一年班先啦。OK。是他出了三条数的。第一条呢就21-11。咁减数呢我哋其实就最紧要睇下佢係够唔够减囉。可以够减或者唔够减。係啦，咁我睇第一条先啦。21-11喎、哦。OK， 好啦。1-1就等于几多？零。零。2-1就等于一。一。答案是10。咁容易嘅？你出呢条数。哦。其实系数学就系好容易噶啦，同埋好有趣嘅数学都。好，咁我第二条啦。好，第二条啦 ，Coco。嗯。掹你耳仔。哎呀！好，头先我问你一个问题系乜嘢啊？哇！你走去边啊 ？Coco， 你翻嚟。减数咧，最紧要决定佢乜嘢啊？我问你啦。是啊，够减定唔够减啊？咁呢条数我写出嚟先啦，39-22，喂，你又走咗去嘅，喂，你好似唔好专心喎、啊。嗯，系唔好搞破坏啊！你快翻喺度坐监，我都困住你啦。嗯，要监狱。好，39-22够唔够减啊？够。够啊，系因为9系大过2噶嘛，梗系够减咯。减咯，我哋9-2等于七。七系。3-2等于一。一系 ，OK 喎，又搞掂，好容易啊。好，第三条。100-72，够唔够减啊？唔够。系啊，唔够减啊！你出又出条咁深嘅嚟吓，因为呢个好多小学生咧就好怕呢个00呢个尾嘅。嗯，72，等于几多咧？系真系唔够减啊！啊，呢条睇住咯喎。就是这样做的啦，嗯，你留心啲啦，睇住啊。0-2够唔够减啊？唔够。唔够减啊，唔够减呢我要同人借啦。同边个借啊？就是同呢一个十位借咯，应该原本。但是问题就是十位都是零。佢都冇得借俾你。所以呢我哋就连埋呢一个齐嚟睇啦。我用个点。好，0-2是不够减的，所以呢我们呢就要跟这个10来借了。10借了给他之后他自己变了什么？9。9哦，是的， OK。我跟着借了10了，10-2就是8了， OK。跟着9-7呢就是2咯，所以答案就是28啦。这条数的答案就是28啦。嗯，真的好厉害。好。那这条数呢其实如果是在一个如果有街市买餸呢就啲阿婆係咁样计嘅，有时係100-72。
係點樣計嘅咧？佢哋會咁樣諗嘅，佢哋其實100蚊就你俾72蚊佢，佢找翻幾多俾你咧？佢係先找咗8蚊俾你先嘅，找咗8蚊咧，72蚊就變成咗80蚊啦。然後100減80就等於幾多啊？20啊，係啊，所以就係找翻28蚊俾你咯。婆婆就係喺街市度係咁樣計數。如果有啲我都見過有啲餐廳有時找錢嗰陣時咧，反而有啲侍應咧，佢係會找錯咗啊！佢找咗38度，會多咗10蚊嘅。婆婆通常都唔會計錯呢啲數，所以100減72咧就係28。咁有咩問題咧就可以？好曳啊！呢個 Coco 今日。WhatsApp 呢個電話，咁我就會盡快答你啦。